ค่ะ สวัสดีค่ะ FC ทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคลองพารวยเนาะค่ะ มื้อนี้แอดก็ได้มาบ้านตาทองสุขเนาะค่ะ มาตามแนวทางให้พี่น้อง FC ทุกท่านค่ะ ก่อนจะไปพบคุยกับตาสุขเนาะค่ะ ฝากกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคลองพารวยเนาะค่ะ ไปรับชมรับฟังจากตาสุขเนาะค่ะ ว่าจะได้แนวทางฝากพี่น้อง FC ตัวใดเนาะค่ะ งวดนี้ก็ขอเด็ดๆ เลยเนาะค่ะ พี่น้อง FC ค่ะ เอาละ จับคู่ จับคู่อะ เขาแจ้งมาเขาก็บ่รู้แล้วเนาะ เอาละ เขาแจ้งมาเขาบ่รู้เนี่ย เอาหลักสิบ จับคู่หลักสิบ แปดมา ไม่บ่เห็นอะไรเลย คู่หลักสิบมีแปด แปดสาม แล้วก็สาม สามหก สามหก ฮะ มันหน่อยจ้ะ 83 กับ 36 เนาะ 63 มี 63 ด้วย เดี๋ยวสิเขียนใหม่ 63 เท่านี้แหม มี 83 36 แล้วก็ 63 แค่นี้ เลขจับคู่หลักสิบบ่พ่อ หลักสิบ อันนี้เลขเด่น หลักสิบเป็นเลขแปด ไม่มาด้วยกัน มีสอง มีสี่ มีห้า มีแปด มีเก้า ไม่บอกด้วยกัน จับมันไว้ จุดแปดเนี่ย ซื้อบ่มานำกันน่ะ จุดแปดกับห้าเนี่ย อันใดก็พ่อ ที่ไม่มาด้วยกัน จุดแปดกับห้า จุดแปดกับห้างวดนี้ เอาไปใส่กัน เอาไปใส่กับเลขดัง โอ้ย มันก็หน่อยเด้ เลขงวดอันนั้นมันก็เป็นจะซื้อง่ายอยู่ เลขวันนี้มีสามตัวโคโลเลย สามตัวโคโล เลขมันมากัน 2 4 5 8 9 นะ จับเอาวะเนี่ย แล้วจะซื้อเด้อบ่เนี่ย ผู้ข้าบอกไปซ้ำนี่ จับตัวอยู่ตัว คือหยังสิ 85 ไปเนาะ เจ้าก็ 36 83 ที่เบิดหลอดหลอด ปวด จะมาใหม่เด้อ โค้งใหม่เด้อ เอ้า 63 สิมันพอซื้อเลยเนาะ 35 สิพอซื้อเลยเนาะ 86 สิแหม มันคือหน่อยแท้ 37 61 นี่หว่า จ้า เลขมาด้วยกัน โอ้ หมายถึงเลข หลักมา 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 ฮู้จักอยู่บ่ งวดนี้ มันก็บอกหลักแล้วติ เห็นหลักบ่ หลักที่จะออกมางวดนี้ หลักที่จะมางวดนี้ละ หึ่มโลด เลขไม่มาด้วยกันมีอยู่ห้าตัว เออ งวดนี้มีหน่อยเนาะพ่อเนาะ งวดนี้เลขบ่มานำกัน บอกหลักเพิ่นเนี่ย บอกหลักสิมา 2 4 5 8 9 เลขที่มาด้วยกัน ที่มาด้วยกันก็คือเลขหลักน่ะ มีสาม มีเจ็ด มีหก มีหนึ่ง เออ เออ เลขเด่นมีหกกับแปด บ้า งวดนี้คือได้ใจแท้เลขเนาะ คักอีหลีเนาะ หัวอยู่เนี่ย หัวอยู่เนี่ย โอ้ งวดนี้มาได้ใจคักแน่แท้เลข เลขหลัก เบิ่งเลขหลัก เออ ตัวเลขหลัก ครับ แปลกหมู่อยู่เลย เนาะ งวดนี้มันแปลกๆ เลยเนาะพ่อเนาะ ไม่มาด้วยกันอีก เออ อ้าว ไอ้ตัวเด่นหลักนี่บ่ได้จุดบ่พ่อ ใช่ ตัวเด่นหลัก หกกับแปดเนี่ย โอ้ คู่ของมันเว้ย คู่ของมัน โอ้ โอ้ คู่ของมัน โอ้ย เอาไปใส่กัน ใส่กัน งวดนี้พ่อให้ลักษณะจังซี่ สุเทื่อลาวสิให้เลขหลัก ที่เลขหลัก เลขหลัก เลขหลักมา ปกติเลขหลักอีพ่อสิมีอยู่สี่ตัว อยู่เนี่ย ห้าตัวเนาะ เออ แต่ว่างวดนี้มีสองตัวบ่ แล้วแต่ แล้วยังไง ผสมกัน ผสมผสมกันหรอ โอ้ อันนี้จับคู่ให้ข้างล่าง จับคู่ไป เลขมันมาด้วยกันกับเลขหลัก เบิ่งเอา เหลือสิบบนล่าง สองตัว คือเอา ยังมีบังไว้บ่นี่พ่อ มี บ่ได้บัง บ่ได้บัง บ่ได้ ปืนสิบัง บ่ มาโค้งสุดท้าย กันจะมาโค้งสุดท้ายบ่ โอ้ โค้ง โอ้ มันมีโค้งสุดท้ายอีก โค้งสุดท้ายใกล้จะออก สามมื้อมา โอ้ เจ้าเลย ครับ อันนี้ให้สูตรไปแล้ว อันนี้คือให้คร่าวๆ มาเท่ากัน บ่แม่นคร่าว จริงด้วย ว่า ตัวจริง ตัวจริง นี่ตัวจริง เออ แต่ว่าโค้งสุดท้ายสิเด่นให้บัดเดียวเลย มันสิคล้ายๆ เก่าเด้อล่ะ บ่ โค้งสุดท้ายเด็ดกันเต็มๆ โลด เบิ่งเลขหลักมีหยังแหน่ เลขไม่มาด้วยกัน มีสอง มีสี่ มีห้า มีแปด มีเก้า โอ้ย เลขที่มาด้วยกันก็คือมีสาม มีเจ็ด มีหก มีหนึ่ง เออ เลขเด่นก็คือมีหกกับแปด อันนี้คุณตาทองสุขจับคู่ให้ก็มี 83 36 แล้วก็ 63 ด้วยค่ะ เฮ้ย ต่อยตัว บ่น่าเชื่อ ไผ อยากฮู้ชัดเจนก็นี่ก็ทางกลุ่ม VIP คุณตาทองสุขเด้อ เออ ล้านเปอร์เซ็นต์ เออ คุณตาทองสุขล้านเปอร์เซ็นต์ บ่ผิด ครับ ติดไปสองหำโลด คือเก่าแหละ โอ้ย จักสิเว้าจั่งใดเนาะ ผู้ข้าก็ได้ จักสิให้วางได จักสิเว้าอยู่ได้อีก มันก็เว้าบ่ทบจากกันแล้ว เอา ผู้ว่านมาเสียสิ ผู้นี้บอกไป ครับ ผู้เจ้าเรียกว่ามานำกันบ่เบิ่งเอา ครับ พวกเนี่ย ล็อกโลดบ่ย้าน มีขี้คุยเนาะ เอาล็อกไปโลด เอาผู้ข้าจุดต้องมา เลขจุดต้องมา เข้าใจไหม เลขงวดนี้บ่คือซุงวดนะครับ งวด นี้ บ่คือซุงวด ถือว่าน้อยตัวแล้วก็ แปลกประหลาดหมู่ คัดกรองออกมาอย่างได้น้อยตัวที่สุด ที่สุด แต่ว่าก็ยังสิมีโค้งสุดท้ายอยู่ อีพ่อบางทีอาจสิมีการเน้นมาตัวเดียวโคโลโลด ก็บ่แน่ คันผู้ใดสนใจอยากรู้ที่เด็ดก่อนไผก็กลุ่ม VIP คุณตาทองสุขล้านเปอร์เซ็นต์นะครับ เห็นบ่เนี่ย เห็นหรือเปล่า เฮ็ดให้ไปพิสูจน์ได้สิพวกเจ้า เรียกมันมาด้วยกันเป็นเงิน เอาสันตัวเนาะพ่อเนาะ เออ เท่านี้จิล่ะ ชัดเจน ชัดเจน พ่อ ชัดเจนไป อันเลขไม่มาด้วยกันที่จุดให้ 8 กับ 5 เนี่ยตัดถิ่มไปเลยแม่นบ่ ตัดถิ่มมันนี่เป็นคู่กันเลย เป็นคู่กับเขาเว้ย บ่แม่นไอ้ 5 กับ 8 จุดหลายๆ นี่เอาบ่นี่ ใช่ นั่น นั่น คือเขียนบ่ตัวแท้ พ่อตัวบอกจุด 5 กับ 8 นั่นของเทิง จุดใส่หรอ อุ้ย เขียนบ่เปลี่ยนเว้ย นั่น เอาเขียนเนี่ย โอ้ยน่าให้ลูกเขียน ลูกก็เขียนบ่เป็น อีพ่อต้องให้อีพ่อเราเขียน หลักเลข น้องเขียนไหม หนูก็จะได้ลอกนำพ่อตัว ต้องให้ เป็นบ่ตัวชื่อเลยไหมล่ะ เออ ดูเนาะ เออ มันสิถือก็บ่ได้ อันนี้พ่อเอา ต้องเขียนว่าหลักเลขมาตัว เออ มาเอาเขียนตัวใหญ่พ่อ ตัวใหญ่ แต่ละสูตรมันก็ได้ เลขจะมาว่านี่นะ เขียนผิดเนี่ย เดี๋ยวมันจะลอกตามนี้ เอาใหม่ก่อน เดี๋ยวมันหัวนี่เห็น เออ จะเบิ่งเลขหลักเด้อบัดนี้ ครับผม เอาเลขหลักอีพ่อเอา เขียนนี่บ่ เขียนคือก่อนนี่พ่อ เขียนคือก่อน ใช่ล่ะ ให้ลูกเต้าเขียน เอาเขียนโลดพ่อนี่ เอาหน้านี่ล่ะ อันนี้บ่ หน้าเปลี่ยนเติร์ดอยู่นี่ มันจะมีเลขหลักไม่มาด้วยกันก็ว่านี่แม่นล่ะ ครับ เอา เฮ็ดจังซั่น เอา เสียศูนย์หมด เอาใหม่ก่อน เขียนสั้นเสีย ผิดเลย ผิดเลย เสียศูนย์เลยติ เสียศูนย์ จังซี่แหละ ก็มันสิบอกเลขผิดอ่ะ เนี่ย นั่น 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 7 เด้อเนี่ย 7 ครับ 7 โอ้ย คือหัวของยมไปพุ่น หัวมันยุ่มเด้ เลข 7 เอาตัวใหญ่เนาะ ครับ นี่ มันจะแม่น โอ้ เนี่ย หลัก เลขหลัก เออ นี่คือละบัดนี้ บางหนึ่งผมว่ามันคือหน่อยตัวพอแต่นี่ ตัว ผสมหมดที่หลัง เลขหลักนี่ครับ ว่านี่ เลขหลัก เลขไม่มาด้วยกันนี่ช่างนี่ เอามันใหญ่ปานนี่ล่ะ เอาดึงมันลงไปโลด เออ เขียนคือเล่านี่ เขียนเป็นแถวคือเล่านี่ เฮ็ดเลขหลักไว้ แล้วก็เฮ็ดเป็นแถวลงมา เลขบ่มานำกันก็เขียนเป็นแถวคือเล่า นี่ล่ะ เขียนว่าหลักเนาะ เออ นี่คือในไว้บางหนึ่งมันแปลกตาเว้ย ไม่มาด้วยกัน เออ ไม่มานำกัน ไม่มาด้วยกัน ครับ ไม่มานำกัน นำกันคือภาษาขี้ลายกว่า น่ะ เห็นบ่ อันนี้หลัก หลัก หลักเลข หลักเลข ไปอยู่ไปยังหรอก ครับ จะจุดได้ตัวสิมา ครับ ได้ยินบ่ ครับ 6 จุด 6 จังกัน 6 อันนี้หลักเนาะ 3 ครับ อันนี้ก็ 8 เด้ ไปซื้อ 8 แต่ 6 บ่ ครับ อันใดเด่นหลายก็จุดหลายจังซี่บ่พ่อ 8 6 3 6 เอาใส่กันโลด ครับ ซื้อใส่กันเด้อ ครับ 3 6 เท่านี้ ซื้อเหรอ อันนี้เลขหยังนี่พ่อนี่ ใช่ นี่เลขหยังนี่ 3 3 แล้วตัวเนาะ เลข 3 เอา อันนี้คือเขียนแล้ว คือเขียน 3 อีกแล้ว ขาดทีเดียวเนาะ ฮะ เออ ขาดทิ่ม เออ อันนี้ขาดทิ่ม วันนี้ 8 นี่ 8 นี่เป็นหลัก 10 8 เป็นหลัก 10 86 ไหม นี่ 8 กับ 6 โอ้ 8 กับ 6 เป็นกี่เด้ 3 มันคู่กับ 5 ไปเด้ 35 นี่ 35 86 ไหม บัดนี้ เออ ก็ 63 63 6 กับ 3 ระวังเด้อ เอา ครับ ใส่กันได้เด้ ตัวนี้แหม มีบักกี่ร้อยบ่พ่องวดนี้ มี กี่ร้อยมี ว่าท่านได้บอก ครับ เอาไปจังซี่ล่ะ เลขที่ 36 86 35 36 86 35 ตัวนี้แหม ที่บ่ถือบ่ เห็นไป 35 86 36 ห่วย ที่บ่ถือบ่ 36 แล้วก็ 38 จังซี่บอกว่า เอาตัวนี้ เอาตัวใดเป็นหลักหน่วยหลัก 10 หลัก 10 นี่คือ 8 หลัก 10 คือ 8 เนาะ โอ้ หลัก 10 คือ 8 ก็เป็น 83 กับ 86 หลักหน่วยนี่ก็ เลข 6 นี่เป็นหลักหน่วย นะ ซื้อง่ายดีเนาะ เออ แล้ว 5 นี่เอาเป็นหลักใดพ่อ หลัก 5 ที่ 5 นี่เป็นกี่ร้อย เป็นหลักหน่วย 5 เป็นหลักหน่วย 5 เป็นหลักหน่วย เอาตามนั้นเขียน 35 3 ก็กลับไปแหน่ อย่าว่า ครับ บอกตรงแล้วตัวเว้ย เออ ห่วย มันสิซื้อ คือเฮาซื้อบ่ เขียนก็คือเขียน 83 86 นี่ ตัวนี้แหม 83 กับ 86 35 และ 86 83 68 ครับผม 83 68 ตัวนี้ ซื้อบ่ถือบ่ นี่มันยังเป็นหลักให้ 83 กับ 85 บ่ บ่คืออะไร 83 85 83 85 แล้วมันนี่ก็ 53 56 เฮ้ย บ่แม่น 5 อยู่ท้ายตัวเลข 35 เออ 35 นั่น 65 เบิ่งใส่กันเบิ่ง 35 65 เออ จังซั่น เลขที่บ่มากันอีก ฮะ บ่ อันนี้บ่ต้องเขียน เห็นบ่ ให้ตัวเด่น เอาบ่ อะไรก็ว่า ฆ่าถิ่มซะ 017 บ่มาดอก เออ ที่ฆ่าก็ถิ่มแล้วเถาะ เออ มันตัวละหลายเลข 0 บ่ ใช่ เออ 3 เลข 0 ตัวนี้ เลข 0 เลข 7 เลข 1 ฆ่าถิ่มจะเปียงแล้วว่า เออ 7 นี่บ่มาดอก อันนี้จุดที่ 3 0 กับ 1 นี่ไม่เห็นค่าแม่มัน เลข 3 เห็นบ่ ครับ สวัสดีครับตา เอ้า เพิ่งมาถึงของผม 0 กับ 1 ฆ่าถิ่มโลด บ่มาดอก เออ ห่วย ช่างมัน เออ ถ้ามันนอนอยู่นี่ 0 กับ 1 บ่ต้องออก เออ ตัวได้จุดตัวนั้นว่าสิมาหางนี่ ว่า 8 จังซี่ เออ นะ บักขี้นี่ก็บ่สนใจมันปานใดดอก ขี้นี่ เออ ห่วย ช่างเว้ย นี่ ช่างเด็ก น่าตัวบ่ 3 มายัง เอาไปใส่หมู่ ครับผม เอาไปใส่หมู่เขา มาจุดเป็นทนาย ห่วย เอา สำหรับเลขชุดของคุณตานะครับ อันนี้คุณตาก็ให้คร่าวๆนะครับ ผู้ใดอยากรู้ชัดเจนก็นี่นะครับ ก็เข้ากลุ่ม VIP ของคุณตาทองสุขล้านเปอร์เซ็นต์มาได้นะครับ เลขขึ้นมา เข้ากลุ่มไลน์ น่าสิมาเดี๋ยว คุณตาทองสุขนะครับ ตัวได้จุดตัวนี้มา ตัวได้บ่จุด กลุ่มไลน์ VIP นะครับ ผู้ใดอยากได้เน้นเม็ดเดียว ซื้อขามมันเสีย เข้ากลุ่มไลน์เลยครับ ซื้อขามมันเสีย ได้ยินบ่ ครับผม ซื้อขามมันเสีย โอ้ย วางไว้ก่อนตา เอาล่ะ แน่นอนก่อน เพราะว่า บอกซื้อขามไปหากัน ครับผม ซื้อลงมาสิบ่ตา ซื้อขามไป เอา ฮู้จักขามบ่เดี๋ยวนี้ เคยขามหัวบ่ ห่วย ครับ ซื้อขามไม้ขามไหน เดี๋ยวผมจะขามให้เบิ่งตา เลขมันมาด้วยกัน เบิ่งเอาโลดว่านี่ เป็นแต่สร้างแฮง ครับผม สร้างเป็นบ่ นี่ชัดเจน ครับ มื้อนี้ได้การแล้ว มา ชัดเจนบ่ตามื้อนี้ ชัดเจน ครับผม นี่ท่านผู้ชม นี่เลขหลัก เพราะมันเขียนไงเลย มันดูอ่านยาก 5 เป็นหลักหน่วย 5 เป็นหลัก 10 5 กับ 3 เป็นหลักหน่วย ว่าเอาที่หลักหน่วย 10 ให้ เออ 5 กับ 3 เป็นหลักหน่วยติ 5 กับ 3 นี่เป็นหลักหน่วย โอ้ ลองเสียมันก็ปีนอยู่เด้ แต่ว่า 8 กับ 6 นี่เป็นหลัก 10 เออ แม่นบ่พ่อ เออ แปด เออ แปดกับ 6 เป็นหลัก 10 ปาดโธ่ เลขล้านเปอร์เซ็นต์บ่ถืกจังได๋วะ เนาะ ต้องถืกเจ้า ครับ ความหมายก็ หลัก 10 ยังกับแปดกับ ฮะ แปดกับหก หลัก 10 บ่ หลัก 10 แปดจ้ะ อีพ่อว่า หกนี่ไปได้ทุกหม่อง บ่แม่น เออ ฮะ หกนี่ อย่าลืม 36 นะ แปดกับหกบ่ แปดกับหกเป็นหลัก 10 บ่แม่น ห่วย มันเลื่อมเลยดิบาดนี้ งงแล้ว ตัวใดเป็นหลักหน่วยหลัก 10 ก็พอ หลักแปดเป็นหลัก 10 อันนี้เป็น หลักหน่วย ห่วย โอ้ย เป็นหลักหน่วย เป็นหลักหน่วยครับผม หลัก 10 ซั่นบ่ หลักหน่วยได้แล้ว ท่านหลัก 10 หลัก 10 พุ่น บ่แม่น หลัก 10 คือแปดกับหยังกับหก บ่ เราบ่ได้ว่าอยู่ในกลุ่มใดเป็นหลัก 10 หลักหน่วย แต่ว่า ครับ บอกเพิ่นว่า โอ้ เราเว้าน่ะ เราบ่ได้ว่าแยกกลุ่มให้เด้ อ่าน ครับผม ฟังเด้อ แปดนี่เป็นหลักหน่วย 10 ได้ หกเป็นหลักหน่วย 10 ได้ ครับผม เลขดังเด้นี่ ครับ ไปได้หมดคู่หม่อง แปดกับหกเนี่ย ครับ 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 ว่าเราได้แปดเป็นหลัก 10 ได้ยังไง มันไปสู่ที่แปดกับหกเนี่ย ครับ ดังมาก แปดกับหก เข้าใจไหม ครับ เด่นนี่แปดกับหก เขียนไว้ ว่า แปดกับหก เด่นแปดกับหก เออ บัดนี้จับคู่จังได๋ก็พอนี่ จับคู่กันนี่ มีตัวใดแน่ก็จับคู่ว่าสู่ฟังเลย ก็ 86 นี่ ที่แม่นเซ็กกันเลยเปียง 86 เอา กับ 35 นี่ 35 กับ 36 นี่ 63 นี่ ที่เปรียบ กับ 36 เนาะ ก็ดี โอ้ย ก็สิปึกแล้วเถาะ เท่านี้บ่พ่อ เออ เลขตายคือ 017 กับ 0 เลขดับอ่ะ 017 0 กับ 7 ดับเนาะ ดับ 0 กับ 7 ไม่ละแมง 0 กับ 7 ดับ เจ็ดตัวถูกไหม ทิ่มโลด ครับผม 0 กับ 7 คันตัวใดตายก็ฆ่าทิ่มเนาะพี่น้อง แต่ว่าเหลืออยู่ก็คือ 3 กับ 6 กับ 1 ครับผม ที่เหลือ ระมัดระวังเด้อ เลขไม่มานำกัน 3 มี กับ 6 กับ 1 บอกว่า นี่เด้ เลขมานำกันมี 2 4 มี 5 มี 8 มี 9 ฆ่าทิ่มโลด ครับ เอาดีไปใส่กัน ครับ ซื้อก็ล่ะ เข้าใจไหม ครับ ถือมีหลักแปดกับหลักสามที่มาหลัก 10 เนาะ แปดกับสาม วันนี้ก็ได้ จับ 2 4 5 8 9 ไม่มาด้วยกัน พวกมันก็สิไปได้ 3 5 8 6 หมู่นี่ ซื้อเอาเท่านี้ 63 หมู่นี่ก็ซื้อกันจัง เนาะ โอ้ หลอนเลยตัวเอง วันในประกอบ วันในประกอบ ระวัง 6 กับ 3 เด้อ มันสินำกัน 6 กับ 8 ไป ครับ มันนำกันนี่เนาะ เออ เลขไม่มาด้วยกันอย่าไปซื้อ ครับ ว่ามันสิเสียศูนย์นี่ จะไปซื้อ 58 54 84 82 อย่าไปซื้อ 94 92 95 98 อย่าไปซื้อ ครับ บอกไปแน่ มันเสียเงินนี่ละล่ะ เออ ว้าย เออ โอ้ หลอนเลยตัวเว้ย ครับผม ปานในประกอบ ปานในประกอบ ผู้ชายรักเรียกว่าเนี่ย 3 7 6 1 0 เห็นไป ใช่ล่ะ มีบ่ นี่ 3710 ใช่ล่ะ เสีย โอ้ย มันเขียนแต่ไงพวกเขาอ่านบ่ออก บ่ออกหรอก ว่า เลขดับคือ 3710 บ่ เออ กับตัวพุ่น ตัวพุ่นก็ตัวน้อย โอ้ จับคู่ให้ครับ เอา ได้แล้วนี่พ่อ เอาเนี่ย อันนี้ท่านอ่านฮู้เข้าใจบ่ เอา อ่านเข้าใจพ่อ ใส่ตัวใดมาหลักมัน หลักมานี่มีสาม ที่พ่อตัดออกแล้วนี่ เหลืออยู่สาม บ่ หลักมันมีตัวใด 37610 โอเค นี่ 37 ตัดทิ่มไป ตัดทิ่มไป เลขหลักตัดทิ่มไปก็คือ 071 ตัดทิ่มเลย น่ะ แม่นบ่ เลขไม่มาด้วยกันมี 2 4 5 8 9 เออ เดี๋ยวไปซื้อใส่กัน ครับผม มันสิไปจังซี่ ครับ บัดนี้ก็ไปซื้อใส่กัน จับใส่กันเอา เออ เนาะพ่อเนาะ สิบ่ฟ้องฮู้จักอยู่บ่ โอ้ สิบ่รู้จักอยู่ โอ้ย ครับ ฮู้จักหลักหน่วยหลักสิบบ่เกิดมา หลักหน่วยมี 5 กับ 3 นี่ หลัก 10 พ่อให้ก็คือ 8 กับ 6 เออ เด่น 86 เออ จับคู่ให้ 86 35 36 เท่านั้น สิบ่ถืกบ่ ถืกอยู่ โอ้ย ผู้ร้อนต้องประกอบ ครับ เอามาวางไว้ตรงนี้ ตำบักหุ่งเลยก็ ให้น้ำ ได้การบัดนี้ ครับผม นี่ ไป ให้ทองคำไปแล้วนี่ ครับผม เพิ่งเอานี่อีก เฮ้ย สิบอกไปทั่วมันสิผิดเด้ โอ้ มื้อนี้ได้เสื้องามวันวัยรุ่นเนาะ นุ่งเสื้อวันวัยรุ่นเนาะ ไม่ เท่บ่อยเหรอ เท่บ่อย ข้างนอกอ่านว่าหยัง อ่านบ่ออกข้างนอก ข้างนอกเหรอ เป็นหยังบ่ก็เสีย เออ บ่ทันอ่านจักเทื่อเด้ เออ เอา ตัว G ตัว E บ่น่ะ ตัว R บ่ อิหยัง โอ้ย อ่านหนังสืออ่านบ่เนาะ ต้องผสมกัน เนี่ยก็ E บ่เนี่ย E บ่ R บ่ GI บ่ เอาอันนี้ครับท่านผู้ชม ถ้าแม่น ชัดเจนนะ ก็บ่แม่นคือยังบ่ ซึ่งเดี๋ยวให้บุญพระโชคอ่านให้ฟังกันอีกรอบหนึ่งนะท่านผู้ชม โอ้ย อ่านโลด บ่ได้ตั๋วเด้ บอกไปน่ะ อ่านโลด อ่านโลด บ่ได้ตั๋ว ครับ แปลกๆ บ่เรียกเขาเนาะ เออ มันสิได้ไปตัดไอ้ช่วงแรกออกหมดดิ ครับ แม่นนะ เลขหลักคือ 13376 0 ตัดทิ้งซะซุมนั้น เลขมาด้วยกันนี่สำคัญมาก ครับผม จดให้เด้อเนาะ เข้าใจไป ครับ เข้าใจแล้วครับผม นั่น ไปบัดนี้ครับ ค่ะ FC ก็ได้ยินจากตาทองสุขแล้วเนาะค่ะ แนวทางเนาะค่ะ ก็แคปหน้าจอไว้เด้อพี่น้อง FC ทุกท่านค่ะ ก็เอาไปวิเคราะห์เบิ่งพิจารณาเบิ่งเนาะค่ะ ตัวแนวทางเนาะค่ะ ก็เข้ามาหลายงวดแล้วเนาะ แอดก็ได้มาติดตามให้แล้วเด้อพี่น้อง FC ทุกท่าน แคปหน้าจอไว้เลยค่ะ FC ท่านใดเข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดกระดิ่ง เพื่อจะไม่ให้พลาดคลิปเด็ดๆ จากช่องคลองพารวยเนาะค่ะ ก็ขอขอบคุณพี่น้อง FC ทุกท่านที่เข้ามาเป็นกำลังใจให้ทางช่องคลองพารวยเนาะค่ะ ขอให้พี่น้องมีสุขภาพร่างกายแข็งแรง ร่ำๆ รวยๆ เนาะค่ะ สำหรับคลิปนี้แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ